ได้อยู่นะ สวัสดีค่ะ สวัสดี EP 2 นะคะ ตอนนี้เราก็มาป่าประจำเราแล้ว อุ่นใจกว่าเดิม ป่านี้ ตอนนี้เราก็เจอแล้ว ป่านี้เป็นป่าที่มาประจำนะ แต่ว่าเมื่อกี้เนี่ย ฉันจะเดินไปหาเธอนะ โอเค จะถึงไหม ฉันกลัวฉันได้กลับไป เอาคืนมาดีกว่า นี่อีกใช่ไหม แม่น คืนมาดีกว่า ฉันกลัวฉันจะไม่ได้กลับไปไกลอีก สวย ไม่ใหญ่ เท่าเดิม เมื่อกี้ฉันเห็นตรงนี้อะ เนี่ย รถจักรยานมานี่ บ่เหลือ เห็นปะ เป๊ก สวัสดีน่ารัก แบบนี้คือคนที่เขาหาขายน่ะ เขาบ่เอา มาตรงนั้นบัดนี้ แม่นบ่นี่บ่ เขาบอกบ่แม่นแล้วนี่ แข็งเหรอ ไม่ใช่ บ่แม่นอีกนี่ก็ได้ บ่แม่น เอาบ่ เอาในทางหนึ่ง เดี๋ยวไปเอาก่อนนะ นางดีน้อยๆ อ่ะ ที่ไม่ใหญ่ นางแดงล่ะ เอากินอย่างนี้ ดินไหมล่ะ ได้อยู่นะ ทุกคน น่าจะเป็นกอไผ่ละ เอามาแบกเพื่อให้หนัก มันเป็นการที่แบบเฮายกเวทไปในตัว ตัดแต่งก่อนเถอะเด้อ มันบ่ค่อยมียุง หอมแมงแคง หอมปะ ยุงมาแล้วบ่ แม่น หยุดแน่บ่ได้เนาะ ยุงก็ได้ นี่ อาโกย เอาแถวนี้ก็คงสิพอแล้วล่ะ เพราะว่าบางทางแล้วเขาสิผ่าน เพราะว่าแถวนี้นะหน่อไม้มัน น้อย ก็บ่หลาย เขาขี้คร้านแวะ เนาะ แม่น เขาก็เลยไปเอาแบบเป็นจุดๆ ใหญ่ๆ บริกาเปลี่ยนแล้ว ก็เจ็ด อยากไปหน้าเถอะกูหันดิ ขนาดว่าบ่ได้ตั้งใจเอายังได้หลาย เอาหยังก่อน กินอีหยังก่อนโบ ไป หน่อไม้เป็นหน่อไม้เป็น ข้างในก็มีเลยยาย เห็นไหม เห็นปะ นั่น บ่ได้โบ ไม่ได้นะคะ มันเป็นหนอง ข้างในได้อยู่มั้งเนาะ หมดไป หน่อแรก ไม่รู้ว่าเรียกว่าหน่อหรือเปล่า เพราะว่าแหนงหน่ออยู่ แต่ได้ตอนเนี้ย ก็ ใจนี่อยากได้จัก 10 EP นี่ มาเทื่อเดียวมันไกล บ่มีปัญญา เมื่อย น้ำมันหลายโพด อันนั้นไม่ได้ ใส่อีกอันหนึ่งฮะ ปุ้น วันนี้ไม่มีหน่อเลย เพราะว่าหน่อไม้มันโดนฝนแล้วมันโตไวมากนะโบเนาะ มันก็เลยไม่ได้หน่อ ใช่เมื่อกี้นี่โบ เห็นปะ พญานาคเลยเนี่ย โอ้ย ให้มันใหญ่สิเพาะ จังได สายลุยเท่านั้นที่จะเข้าใจ ก็คืออะไรนี่ ข่อยละอยากล้มเลิกอีหลีแต่บางเทื่อนะ หน่อไม้บ้านข่อยอ่อน ข่อยบ่ได้งอจักเม็ด ล้มจ้ะ ขึ้นมาคือเก่า จังไดนี่บ่ เอาอยู่บ่โบ เท่านะ ฮะ เท่านะ ได้ละ เขาบอกมันก็ ฮะ อีหยังแก ลาวเฮ็ดหยัง ฮะ ลาวเฮ็ดหยัง ลาวเล่นน้ำ เจง ย่องเจ้าของก่อน นี่ โอ้โห ยุ่งๆ พี่น้อง บ่ได้ บ่ได้ ไป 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 บ่ได้ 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 ไป บ่ได้หมด ไป มันสับได้น้อยก็จริงเด้อ แต่มันอุ่นใจกว่าปลาทุกคนเนาะ ว่าบ่ ปลามันหลาย หลายก็ หลายกว่าอีก โบ where we go ขนาดมีแต่โจทย์ยากๆ เอาเลยไหม อยู่หั่นแหละ เลย กระแดน มีแต่โจทย์ยากๆ เหลือของเฮาเนาะ มื้อนี้เนาะ เอ้า ว้าย ได้คนได้ มันจะเป็นแนง ว้า ข้อยฮู้แล้วว่ามันคนเล่นน้ำ ใส่ นี่เด้ ใส่ นี่ อย่าเล่นน้ำนะ ตกใจหมด ไป หมู่มาเล่นน้ำบ่ ไป แดดก็ ต้องใช้ตรีโกณมิติ องศา เรขาคณิต No. This one okay. มันก็เย็นอยู่เลยเนาะ เมื่อกี้มันคือลมเข้าบ่ฮ้อนนะป้าพี่น้อง ไอ้ฉันสิเป็นลม เถิบ little สามเซนตัวนี้เหรอวะ แม่ Oh, there, there, there. You see? There. สอง วันนี้เราไม่ได้หน่อเลยนะทุกคน มีแค่แหน Another big one. ได้ใจ ว้าว We come here. Relax นิดหน่อย So ใส่ อันนี้มันเป็นเชื้อโรคนะแก ก็มาหาเห็ดเผาะดีกว่าเนาะ พอเมื่อยแล้ว แบบลอยแฮงพี่น้องมื้อนี้ ปกติเนี่ยหาหน่อไม้เนี่ย อีกอย่างหนึ่งเขามาสาย อย่า เกิดยังมาสายเดี๋ยววันนี้เด้อ มันฮ้อน เนาะ แม่ มันร้อน ห่มเนี่ยกาซ่า ช้าสุดเลยแหละ มาช้าสุดแล้วทีนี้เขาเจ้าก็มาเอาหลายแล้ว อีกอย่างหนึ่งมันติดเสาร์อาทิตย์อย่างเงี้ย เขาเจ้าก็มาหาน่ะเนาะ เจ้าของมาโหเที่ยง คิดว่าหน่อไม้มันเป็น มันไปบ่เป็น ปกตินี่หน่อใหญ่ รอบก่อน รอบนี้เบิ่งนี่ กระจิตกระจ้อยไป ไม่เป็นไร ได้บ้างไม่ได้บ้าง แค่จักโลนะ ไปกลับ 60 โล 28 บวก 28 56 46 เอ้ย 50 56 สุดยอด เบิ่งนี่นอนไปนี่ โทษเด้อ กินอีหยังเอ๊ะ ประมาณมัน มาอยู่ถ้าไปต่อแต่ว่าบ่ไหวเลย รู้สึกว่าเจ้าของถ้าไปต่อก็ยังบ่ได้หิวข้าวเลยนะ แต่เมื่อยอ่ะ เมื่อยตอนบ่ได้เฮ็ดคลิปเมื่อกี้นี่ รถล้ม รถล้ม รถลงหล่ม เราเคยอย่างฮะ รถติดหล่ม โอเค สำหรับวันนี้ก็ขออนุญาตกลับบ้านก่อนนะคะ เจอกันคลิปใหม่ค่ะ บ๊ายบาย ขอบคุณค่ะ